জানাচ্ছি সিলেটের ম্যাগাজিন টিভির এই ভিডিওর জন্য। সাথে রয়েছি আমি আমির শেখ সাগর। আমরা সিলেটের এই সন্তান, আমরা সিলেটি মানুষ। আর সিলেটি মানুষ হিসাবে আমরা চেষ্টা করি আমরা সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য সবসময় তুলিয়া দেওয়ার লাগি। আপনারা প্রবাসো যারা আছইন, আমরার সিলেটরে মিস করইন। আপনারা প্রবাসো দীর্ঘদিন থাকি হয়তো পরিশ্রম করা, কষ্ট করা, সিলেটর এই সমস্ত জায়গারে মিস করইন, যে এই সমস্ত জায়গাত গেছি, আইছি, ঘুরছি, খাইছি, বইছি, এখনকুর অবস্থা, পরিস্থিতি কিতা, এই বিষয়গুলো জানার লাগি কিন্তু আপনারা অনেক সময় অপেক্ষা করইন। আমরা অউ দিক চিন্তা করিয়াও আপনারার লাগি এই ভিডিওগুলা বানাই, যে আমার ভাই বন্ধু অকল যদি তারার একটু ভালা লাগে আমরার ভিডিওটা, তাহলে হয়তো তারা আমরার চ্যানেলটা সাবস্ক্রাইব করবা। আমরা অউ প্রত্যাশা, আশা রাখিয়াও আমরা এই ভিডিওটা আপনারার কাছে তুলিয়া দিলাম। সিলেটর উসমানী মেডিকেলর সৌন্দর্য এবং পরিবেশ অনেকটা সুন্দর অইছে। নতুন নতুন ভবন অওয়ার কারণে ভিড় কমছে, বিভিন্ন শাখা আলাদা করা অইছে এবং উন্নয়নর দিক দিয়া আরও কয়েকটি রোগর চিকিৎসার ব্যবস্থাও কিন্তু করা অইছে সিলেট এমএজি উসমানী মেডিকেল কলেজ হাসপাতালো। তো আপনারা যারা আছইন দেশ বিদেশো, সবে আজকের এই দৃশ্যটা কিলা লাগের কমেন্ট করি যদি একটু জানাইন, খুশি অইমু। আপনার প্রিয় সিলেটর এই ঐতিহ্যবাহী সরকারি হাসপাতাল, সিলেট ওসমানী হাসপাতাল, এই হাসপাতালর ভিডিও দেখার পরে নিঃসন্দেহে আপনি অনেকটা আনন্দিত অইছইন। প্রধান গেট, যে গেটেদি গাড়ি ঢুকে, আপনারা দেখরা এই গেট। ওসমানী মেডিকেলর সামনের যে হোটেল মোটেল যেগুলা আছে, আপনারা তো দেখরাউ, এই যে হোটেল মোটেল যেলা আছে, অলাউ রইছে, কিন্তু রাস্তার উন্নতি অইছে আর নতুন নতুন ভবন অইছে। ওই যে ভবনটা অইছে, নয়া ভবন অইছে, আপনারা দেখউক্কা কত সুন্দর। এরকম বেশ কয়েকটা ভবন অইছে ওসমানী মেডিকেলর, এগুলা হয়তো আপনারা প্রবাসো গেছইন, দেখছইন না। আজকে থাকি সিলেট এমএজি ওসমানী মেডিকেলো করোনা টিকা দেওয়া অর, এটাও হুনবা, আমরা দেখাইছি কিছু সময় আগে লাইভো, ওটাও হুনিয়া হয়তো আপনারা অনেক আনন্দিত অইছইন। এই যে করোনা টিকার সাইনবোর্ড লাগানি আছে, দেখানি আছে, পাঁচ তলায় যাইতে অইবো করোনা টিকা দিতে অইলে। Hello, hello. যাই হোক, প্রিয় ভাই ও বইন অকল, আমরা বিদায় নিরামগি। আপনারা সব ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা, নিরাপদ রাখবা। সিলেটর ম্যাগাজিন টিভির লগে থাকবা। ভাই সাব, কোনান থাকি আইলা? কই থাকি আইছইন আপনে? ও আচ্ছা, আচ্ছা, ঠিক আছে। অখনকু সিলেট ওসমানী মেডিকেলর মানে পরিবেশ কিলা লাগে আপনার কাছে? খুব ভালো লাগে। আগ থাকি অনেক সুন্দর সুন্দর বা পরিষ্কার পরিচ্ছন্ন, ঝামেলা কম। ইটাতে খুশি নি? আচ্ছা, আচ্ছা, ঠিক আছে। যাই হোক, এক নজরে আমরা দেখানোর চেষ্টা করলাম সিলেট এমএজি ওসমানী মেডিকেলর কিছু এরিয়া। ধন্যবাদ আপনারা করলে।